내일까지 전국에 매우 강한 바람이 불겠습니다. 오전에 중부, 오후에는 남부에 벼락을 동반한 요란한 비도 쏟아지겠습니다. 특히 비에 황사가 섞여서 일부 지역에서는 흙비가 내리는 곳도 있겠습니다. 김재훈 기자의 보도입니다. 내일까지 전국 곳곳에 태풍급 강풍이 불겠습니다. 서울을 포함한 중부와 전북, 동해안에는 간판이 떨어져 나갈 정도인 순간 시속 70km의 강한 바람이 예고됐습니다. 특히 강원 영동은 시속 110km에 달하는 매우 강한 돌풍이 예상됩니다. 백두대간을 넘으며 위력이 배가 되는 양간지풍입니다. 한반도를 두고 북쪽의 반시계 방향의 저기압, 남쪽에는 시계 방향으로 회전하는 고기압이 맞물려 있습니다. 바람은 기압 차이가 클수록 강해지는데 우리나라 남북으로 기압이 급변하면서 강풍대가 만들어진 겁니다. 남고북조의 기압 배치가 유지되며 전국적으로 매우 강한 바람이 불겠으니 입간판, 현수막 등 야외 시설물 관리에 유의하기 바랍니다. 요란한 봄비와 함께 불청객 황사도 날아옵니다. 북쪽 저기압에 동반된 찬 공기가 비구름을 발달시키는 겁니다. 이번 비는 짧게 내리고 최고 20mm로 양도 적지만 돌풍과 벼락을 동반하며 쏟아집니다. 특히 지난 9일부터 고비 사막과 내몽골 고원에서 지속적으로 황사가 발원하고 있어 흙비가 내리는 곳도 있겠습니다. 비가 그친 뒤에도 추가로 모래먼지가 한반도 상공으로 유입될 것으로 보입니다. 국립환경과학원은 주 중반까지 황사의 영향으로 전국 대부분 지역에서 공기질이 나쁘겠다며 건강관리에 주의를 당부했습니다. 연합뉴스 TV 김재훈입니다.